నమస్తే అండి. రవీంద్ర న్యూట్రిషన్ టిప్స్కి స్వాగతం. గత వీడియోలో గురకకు రావడానికి కారణాలు తెలుసుకున్నాము. ఈరోజు మరికొన్ని కారణాలు తెలుసుకుందాము. ఈ గురక శ్వాస మార్గాలు ఇరుకుగా మారినప్పుడు చుట్టూ ప్రకంపనలు ఏర్పడతాయి. అది గురక శబ్దం అని అనుకున్నాము. ఇది వంశపారంపర్యంగా అంటే పేరెంట్స్ ఎవరికున్నా కూడా వస్తుంది. రెండోది మందుల ప్రభావం. కొంతమంది ఏదైనా నొప్పి వచ్చినప్పుడు షాపులో మందులు తెచ్చి వాడడం వల్ల ఇవి కూడా శ్వాస ఆడే కండరాలను బలహీనపరుస్తాయి. తదనంగా గురక వస్తుంది. తర్వాత స్మోకింగ్. ఈ స్మోకింగ్ తీసుకోవడం వల్ల దీంట్లో సిగరెట్లోని కొన్ని ప్రత్యేక పదార్థాలు శ్వాస గోడల్ని, అంతర్గత గోడల్ని కలవరపరుస్తాయి. ఆ గోడలు ఉబ్బిపోయి మార్గం మూసుకొని మనకి గురక వస్తుంది. మరిన్ని హెల్త్ టిప్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.